情變兩化，求世間心思記，馬思記。在下眉山書生，生居翰林，今日天氣晴和，又逢科舉考期，想該山中人才濟濟，不免好奇，不如前往一探究竟。前有一客棧。 可悲也可嘆啊！已逝个世道啊！ 唉，變今佢變成春夜匹夫个天下。 兄台，何來此言啊？ 敢毋係，前有个好食麻辣个竹地三叔，後有个饒恕強泡泡个謝端卿。 生趣，講到𠊎書王啊！ 該三輸父子，輸孫、輸子、輸賊。 尤其該分主考官，了不个蘇子瞻。 已經聖駕陣亡，身居翰林院學士啊！冠你太陽明，滿天啊，楊花心啊歸，結樹啊幹啊。歐陽啊，佢笑馬來，心地也怕啊，小人啊，來得啦子啊，莫插个人呀啊。莫插人呀，莫插人呀！ 這下講到𠊎。 這三叔，來自四川眉山，窮鄉僻壤，食辣椒个大个，想毋到這莊下人啊，會變到恁風光啊！10年啊，只寒啊長，無人啊問啊，一舉來成啊名，天下第一啊。立馬就飛呀升，一兩啊門啊，三更就成啊風，上高啊低啊。 係啊，係啊。 小弟路過，無意間聽到各位兄台爭論，毋驚諸位見笑，小弟有無共樣个見解啦。 講來聽聽。 如此，小弟獻醜了。西餐自古多雄才，太醫李冰諸葛亮，相爺文君馮九峰，李山川薈萃，使天地靈氣，實在係地靈故所出人傑，千年人才盡難得。 地靈出人傑？ 無毋著。聽講啊，數十話，出生你都哪喲？山神你們來賞禮，哎喲，山神啊，你們來賞禮。 山神哦！ 哈，真神奇呀！ 著，山神，暑假對面个彭老山山神啊！山神啊，上來呀，山川去喲哪喲？金華觀音數十喜，哎喲，金華啊，觀音數十喜。 哇，講到有手有腳啊！ 從此啊，羅比亞，神有神哦哪喲？堡內豪門海洋城，哎喲，堡內啊，豪門海洋城。仰來？ 仰般？ 山神上過以後，歸座彭老山頂个草木，通體就死淨淨，這就證明歸座山个精華，全部化到數十身項去了。 真係聽都無聽過，屙屙巴巴。 難怪啊！𠊎出世時，都無麼个不凡天象出現，唉。 無目呢，無目呢。凡係大人物出世，多少都有異象，像你這兜，頭下講扯短裙、強泡泡，該又係大大有目啊！ 仰般講？ 此人𠊎見過，該毋係強泡泡，該係先鋒頭骨哦！聽兄台此言，楊大佛、比山神，該扯短裙，毋就係強過該隻獅子山啊？ 該係自然。 如此，無根又無據之言啊！𠊎信，𠊎乜信哦！ 嗨，看來這擺科舉，𠊎 又無夢咧。 無夢咧，無夢咧，出來一個勝過佢梳子砧个。 𠊎就毋信啊！無影無跡講一堆，眼下又將𠊎看衰，素毋相識來辯論，張口說竟擔定罪。 這擺科舉狀元係無夢了，唉。 敢問諸位，你這兜講个謝端卿，現下可在京城啊？ 係啊，暫歇京陽橋旁，一樓客棧。 就在該客棧出對聯，千百學子去對過，就係對毋上啊！ 恁沙鼻，𠊎顛倒想愛去摎佢會一會。 這下又乜對毋著。 係啊，你又毋係梳子砧。 就算係梳子砧，乜對毋著啦。 對毋著。 哼，京陽橋，月來客棧。上聯在此。 水仙子，此碧鳥簪，風前吹出聲聲慢。 難對，難對啊！ 欸，這字話仰般講个？ 無講你毋知，該水仙子，碧鳥簪，聲聲慢，全係詞牌名。 啊？詞牌？ 就係唱曲時該首曲調个名。詞牌姑不論，最難个係用眼前這个景象來入題啊！ 哦，恁樣哦，欸，該確實盡難哦。 此有何難？在下即刻就對上啊！虞美人著紅繡鞋，月下引來步步嬌。哎呀，真係妙對呀！ 欸，敢有對著？ 係啊，虞美人，紅繡鞋，步步嬌，乜係詞牌名。 妙啊，妙啊！兩位，何不分𠊎兜開開眼界咧？ 兄台，高才啊！ 不敢，不敢，在下既已對出，這擺𠊎出上聯，如何啊？ 請。𠊎寫个係巫山得勢巫山爽。 欸，這乃係巫山巫山英雄將啊！𠊎就對个好業能與好業緣。 好業對好業，好啊！ 再來，金水河邊金線柳，金線柳穿金毋口。 玉蘭關外玉簪花，玉簪花插玉人淚。 好啊，再來！ 該就聽了啊！只是要一重，添了幾絲秋神風。東啊南啊吊上水，你哥啊花樣衝。 東勢去了水黑風，添了絲絲秋神風。風起開香你他媽走涼風。 好啊！ 好句子，好文采，英雄你莫悔嘿。 在下，英雄莫非就係街頭巷尾大名鼎鼎、江西浮梁該隻謝端卿啊？ 欸，謝端卿係真，大名鼎鼎就不敢當了。在下只係一個日間護士个書生罷了，不知閣下如何得知𠊎个全名呢？一次啊，來你啊，查，黑白瓦梁啊，水流樹啊流，生理啊亡啊。自古啊以來，多創啊傷啊，難得成啊文，書生啊樣啊。浮梁多山多水又多橋，看你輕輕浮浮，毋像讀書人，自然就係該隻謝端卿囉。 恁樣講來，仁兄定著就係該眉山蘇子瞻了。 原來係翰林學士蘇子瞻，難怪難怪。 山蘇名滿天下，讀書人哪敢毋熟背佢兜个文章呢？ 欸，原來聽笑你都知，絕對愛熟讀三書个文章，正所謂書文生，食菜廣，書文熟，食羊肉。 不知，義兄啊，你係如何得知𠊎蘇子瞻个呀？ 頭下大家就講，書文生，食菜廣，書文熟，食羊肉。蘇兄啊，你一日來，就嘴臭舌臭，歸身就羊膻味，毋係蘇子瞻本人，該還會係麼儕呢？ 𠊎將你一儕來取笑，無想到兩下半，你將𠊎全家三叔來取笑。果然真係鬼精，鬼精啊！ 得罪了，蘇兄莫怪呀。係𠊎失禮在先，店小二。 欸，大學士有何吩咐？ 你摎𠊎上桌酒菜，𠊎愛摎謝兄賠罪。 無問題，馬上辦，蘇大學士。蘇兄，